بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد. ޢުމްދަތުލް އަޙްކާމް މި ފޮތުގެ ދެވަނަ ޙަދީޘާގެން މި އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. ދެވަނަ ޙަދީޘް ކަމަށް عن أبي هريرة رضي الله عنه، އަބީ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފަވޭ. قال قال رسول الله صلى الله عليه وسلم، ކަލޭގެފާނު މި ވިދާޅުވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، لا يقبل الله صلاة أحدكم، ﷲ ތަޢާލާ ތިޔަބައިމީހުންގެ ތެރެއިން އެކެއްގެ ވެސް ޞަލާތް، އެ ނަމާދު ޤަބޫލުފުޅު ނުކުރައްވައޭ، إذا أحدث حتى يتوضأ، އޭނާ ޙަދަޘްވެރިވެއްޖިއްޔާމު އޭނާ ވުޟޫ ކުރަންދެން. އޭނާ ޙަދަޘްވެރިވެއްޖިއްޔާމު ވުޟޫ ކުރަންދެން ﷲ ތަޢާލާ އޭނާގެ، ތިޔަބައިމީހުންގެ ތެރެއިން އެކެއްގެ ވެސް ނަމާދު ޤަބޫލުފުޅު ނުކުރައްވައޭ. ދެން މި ޙަދީޘުން އަޅުގަނޑު އެނގެންދޭ އެންމެ މުހިއްމު ކަމަކީ އެއީ ޠަހާރަތަކީ އެއީ ނަމާދުގެ ޝަރުޠުތަކުގެ ތެރެއިން ޝަރުޠެއްކަން. އެހެންމާ ޝަރުޠެއް ވެއްޖިއްޔާމު އެ ޝަރުޠެއް ފުރިހަމަ ކޮށްގެން މެނުވީ ނަމާދު ޞައްޙައެއް ނުވާނެ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘެއްގައި ވަނީ، އެއީ މި ޙަދީޘަކީ އިމާމު އަޙްމަދު ތިރްމިޛީ ރިވާކުރައްވާ ޙަދީޘެއް. އިމާމު ތިރްމިޛީ ވިދާޅުވަނީ މި ބާބުގެ އެންމެ ޞައްޙަކަން ބޮޑު ޙަދީޘެއް މި ޙަދީޘަކީ. މި ޙަދީޘްގައި މި ވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ مفتاح الصلاة الطهور. ނަމާދުގެ މިފްތާޙަކީ ޠަހާރަތޭ. މިފްތާޙް މާނައަކީ ނަމާދު ފެށެނީ ޠަހާރަތާއެކީގައި. އެއީ ޙަދަޘްވެރިފައިވާ މީހާ، އެމީހާ ޙަދަޘުން ޠާހިރުވުމާއެކީގައި ނަމާދު ފެށޭނީ. وتحريمه التكبير. އަޅުގަނޑުމެން މި ކިޔަނީ ތަކްބީރަތުލް އިޙްރާމް. އެމާ ތަކްބީރަތުލް އިޙްރާމް ނުވަތަ ނަމާދު ފެށޭ މި ތަކްބީރަތަށް ތަކްބީރަތުލް އިޙްރާމް މި ކިޔާ ސަބަބަކީ، އެއީ ނަމާދު ފެށުމާއެކީގަ އޭނާ ނަމާދު ކުރަން މިޖެހޭ ކަންތައްތައް ފިޔަވާ އެހެން ކަންތައްކުން އޭނާގެ މައްޗަށް ޙަރާމްވެގެން ވާތީ. އިޙްރާމް މި ނެގެނީ ނުވަތަ ތަޙްރީމް މި ނެގެނީ ޙަރާމް މިފަދައިން. ދެން وتحليله التسليم، އަދި މި ޙަރާމް ކުރެވި ކަންތައްތައް ޙަލާލް ކުރެވޭނީ ސަލާމާއެކީގައި. އެހެންކަމުން މީގެން ވެސް މި ޙަދީޘުން ވެސް އެނގެން އެބަދޭ އަސްލު ނަމާދު ފެށޭނީ އޭނާ ޠަހާރަތުގެ މަތީގަ ހުރެއްޖެ ކަމުގަ ވާނަމޭ. ދެން ހަމަ އެހެންމެ މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގޭ އެ ނަމާދަކީ ފަރުޟު ނަމާދެއްކަމުގަ ވީނަމަވެސް، ނުވަތަ ސުންނަތް ނަމާދެއްކަމުގަ ވީނަމަވެސް، ނަމާދު ޞައްޙަވާނީ އެއީ ޠަހާރަތުގެ މަތީ ކޮށްފިކަމުގަ ވާނަމޭ. ދެން އަޅުގަނޑުމެން ދާނީ ތިންވަނަ ޙަދީޘަށް. އެއީ عن عبد الله بن عمرو بن العاص رضي الله تعالى عنه وأبي هريرة وعائشة. މި ޙަދީޘް ރިވާކުރައްވާ ތިން ރާވީ މި ތިއްބެވި. އެ ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞް އަދި އަބީ ހުރައިރަތަ އަދި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެން އައިސްފަ މިވަނީ. قالوا، އެބޭކަލުން ދެންނެވިއޭ، قال رسول الله صلى الله عليه وسلم، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ويل للأعقاب من النار. ނަރަކައިން ފުންނާބުތަކަށް ހަލާކު ހުއްޓޭ. މީގެ މާނަޔަކީ، އެއީ ފައި ދޮންނައިރުގަ އޭނާ ފައިގެ ފައި އެއްކޮށް ނުދޮވެ ފުންނާބުގަ ފެން ނުޖެހޭ ގޮތަށް ދޮވޭ ކަމުގަ ވާނަމަ އޭނާ އެކަމުގެ ސަބަބުން ހަލާކު ހުއްޓޭ. ދެން މީގެ މާނަޔަކީ އެއްވެސް ހާލެއްގަ ހަމައެކަނި ފައެއް ނޫން. ވުޟޫގެ އެއްވެސް ގުނަވަނެއް ދޮންނައިރުގަ ފުރިހަމައަށް ނުދޮންނަ ކަމުގަ ވާނަމަ، އޭނާ އެކަމުގެ ސަބަބުން ވަޢީދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ގެންނަވާފަ. ދެން މި ބާބުގަ އަޅުގަނޑު ހަނދާން ކުރަންޖެހޭ ވަރަށް މުހިއްމު ތަންކޮޅެއް އެއީ، ހަމައެކަނި ފެން ނުޖެހި ހުރުމެއް ނޫން. މާނަޔަކީ ފެން ޖައްސާއިރުގަ ތަންކޮޅެއް ބައިންދާފަ އެހެން ތަންތަން ފެން ޖެއްސުން އެކަން އެކަންޏެއް ނޫނޭ، ހަމައެކަނި މި ގޯސްވެގެން މިދަނީ. މިސާލަކަށް އަޅުގަނޑުމެން ޓޭޕުގަނޑެއް ފައިގަ ނޫނީ އަތުގަ ތަނެއްގަ ތަތްކޮށްފަ ހުރި ކަމުގަ ވާނަމަވެސް، އަދި ފެން ކިތަންމެ ވަރަކަށް އެތާ މައްޗަށް އެޅި ކަމުގަ ވީނަމަވެސް، އަތަކު ނުވަތަ ފައިގަ އެ ޓޭޕް ހުރި ތަނެއްގަ ފެނެއް ނެހޭކޭނެ. އެމަ ޓޭޕް ނޫން ކަމުގަ ވީނަމަވެސް، މިސާލަކަށް ނެއިލް ޕޮލިޝް ނުވަތަ އެހެން އެއްޗެއް ކަމުގަ ވީނަމަވެސް، އޭގެ ސަބަބުން އެ ވުޟޫގެ ގުނަވަނުގަ ފެން ނުޖެހޭ ކަމުގަ ވާނަމަ، އަދި އެ ގުނަވަނަކީ އެއީ ވުޟޫގެ ފަރުޟު ގުނަވަނެއް ކަމުގަ ވާނަމަ، އޭނާގެ ވުޟޫ ޞައްޙައެއް ނުވާނެ. އޭނާގެ ވުޟޫ ޞައްޙަ ނުވާ ކަމުގަ ވާނަމަ، އޭނާގެ ނަމާދު ޞައްޙައެއް ނުވާނެ.